ᱡᱟᱢᱛᱟᱲᱟ ᱛᱚᱞᱞᱟᱴ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞᱟᱜ ᱟᱹᱭᱩᱨ ᱛᱮ ᱱᱚᱣᱟ ᱛᱚᱞᱞᱟᱴ ᱨᱮᱱ ᱡᱩᱣᱟᱹᱱ ᱠᱚᱣᱟᱜ ᱵᱟᱨ ᱢᱟᱦᱟᱨᱤ ᱦᱮᱞᱢᱮᱞ ᱱᱚᱰᱮ ᱦᱩᱭᱮᱱᱟ᱾ ᱱᱚᱣᱟ ᱡᱩᱣᱟᱹᱱ ᱠᱚᱣᱟᱜ ᱦᱮᱞᱢᱮᱞ ᱠᱷᱚᱱ ᱱᱚᱰᱮ ᱫᱟᱨᱟᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱱᱚᱣᱟ ᱥᱟᱱᱛᱟᱲ ᱥᱟᱶᱛᱟ ᱵᱟᱧᱪᱟᱣ ᱞᱟᱹᱜᱤᱫ, ᱥᱟᱱᱛᱟᱲ ᱥᱟᱶᱛᱟ ᱥᱟᱡᱟᱣ ᱥᱟᱢᱴᱟᱣ ᱥᱟᱺᱦᱤᱡ ᱫᱚᱦᱚ ᱠᱟᱜ ᱞᱟᱹᱜᱤᱫ ᱡᱩᱣᱟᱹᱱ ᱠᱟᱹᱢᱤᱭᱟᱹ ᱱᱚᱰᱮ ᱵᱮᱱᱟᱣ ᱦᱩᱭᱮᱱᱟ᱾ ᱱᱩᱠᱩ ᱡᱩᱣᱟᱹᱱ ᱠᱟᱹᱢᱤᱭᱟᱹ ᱫᱟᱨᱟᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱱᱚᱣᱟ ᱛᱚᱞᱞᱟᱴ ᱮᱞᱟᱠᱟ ᱨᱮᱱᱟᱜ ᱥᱟᱱᱛᱟᱲ ᱥᱟᱶᱛᱟ ᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱟᱱᱟᱴ ᱮᱴᱠᱮᱴᱚᱬᱮ, ᱱᱚᱣᱟ ᱠᱚ ᱧᱮᱞ ᱥᱟᱢᱴᱟᱣᱟ᱾ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱥᱟᱢᱟᱝ ᱫᱤᱱ ᱨᱮ ᱥᱟᱱᱛᱟᱲ ᱪᱮᱛᱟᱱ ᱦᱩᱭᱩᱜ ᱠᱟᱱ ᱡᱟᱦᱟᱸ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱠᱚ, ᱱᱚᱣᱟ ᱠᱚ ᱥᱟᱦᱟᱭ ᱨᱮ ᱟᱨᱚ ᱡᱩᱣᱟᱹᱱ ᱠᱚ ᱱᱚᱣᱟ ᱥᱟᱶᱛᱟ ᱠᱟᱹᱢᱤ ᱨᱮᱠᱚ ᱵᱚᱲᱦᱮ ᱠᱚᱣᱟ᱾ ᱱᱚᱣᱟ ᱜᱮ ᱛᱮᱦᱮᱧ ᱵᱟᱨ ᱢᱟᱦᱟᱨᱤ ᱡᱩᱣᱟᱹᱱ ᱦᱮᱞᱢᱮᱞ ᱨᱮᱱᱟᱜ ᱥᱟᱸᱥ ᱫᱚ᱾ সাথে সাথে আজকে গ্রামসভা নিয়ে, যে গ্রামসভাটা বনাধিকার আইন 2006 অনুযায়ী একটা স্বীকৃত গ্রামসভা, যেটা সরকারের করা দরকার ছিল, না কেন্দ্র সরকার না রাজ্য সরকার কেউ এই গ্রামসভাটাকে নিয়ে, যাদের জন্য গ্রামসভা, আদিবাসীদের জন্য, যাদের জল জঙ্গল জমিটাকে এতদিন ধরে নিজের বুকে আগলে রেখেছে, সেই আদিবাসী মানুষজনকে এখনো কিন্তু সরকারিভাবে, প্রশাসনিকভাবে গ্রামসভা বিষয়ে জানানো হয়নি। তাই এই জল জঙ্গল জমি থেকে আদিবাসীদের বিচ্ছিন্ন করার যে একটা নীল নকশা শুরু হয়েছে, সেসব বিষয়ে মত বিনিময় এবং আগামী দিনে এই লড়াই আন্দোলনের রূপরেখা তৈরি, গ্রামসভা গঠনের যে প্রক্রিয়া, গ্রামসভা বিষয়ে আগামী দিনে আদিবাসীদের কাছে একটা স্বচ্ছ ধারণা দেওয়া এবং জল জঙ্গল জমি থেকে আদিবাসীদের তাড়ানোর যে নীল নকশা, এর বিরুদ্ধেই আগামী 6ই মার্চ কলকাতার মহাজাতি সদনে একটা সমাবেশ ডাকা হয়েছে। আমরা আহ্বান জানাচ্ছি যে আমরা আদিবাসী মানুষজন ওই মহাজাতি সদনে গিয়ে নিজের অধিকারটা নিজে বুঝে নেব, নিজের লড়াইটা নিজে বুঝে নেব এবং আগামী দিনে নিজেদের উপর ঘটে চলা যে এই ষড়যন্ত্র, সেই ষড়যন্ত্রটাকে আগামী দিনে প্রতিহত করার আমরা শক্তি অর্জন করব। আসুন আমরা মহাজাতি সদনে, আসুন 6 মার্চ মহাজাতি সদনে। নমস্কার।